নমস্কার। জাস্ট নিউজ 20 বারো প্রদীপ সিংহ ইউটিউব চ্যানেল। আজি যে ভিডিওগলো আহুরি, এহান খুব গুরুত্বপূর্ণ এবং চিন্তা করে ব্যাপার আহান। সত্যবাবু সিনহা গড়রবনর এক্স আর্মিগো, সাধারণ মানু আগো, স্বপ্নদোষে মা দুর্গার কৃপায় পাতা আকতা দেহেসে। ও পাতার বহু মানুরে ওইটা নিজর গরত্ত আরম্ভ করেসে এবং কুটুমেত্ত ওই কইতে তার গাঙরতা হিসেবে তার পরিচিত মানু। ওই কইতে বিষ্ণুপ্রিয়া মণিপুরী সমস্ত জাতর মানু পইলা তা মণিপুরী সম্প্রদায়টা আসে হিসেবে বিভিন্ন জাতিগোষ্ঠী এবং বিভিন্ন ধর্মাবলম্বী পর্যন্ত এলাকা ইমা দুর্গার পাতা উপরে প্রসাদ হিসাবে পাবে। এহান অলৌকিকহান এবং আমি এগরে বিশ্লেষণ করে নুয়ারিয়ার। আজি যদি এসাদে যে ঘটনাহান গড়রবনের 1.5 মাস ধরিয়া তার যে অনবরত যে সেবাহান করতেগা, যদি আমি বাস্তব লইয়া বিশ্লেষণ করিয়া আমি আকহান দেখতাঙাই, এতা সাধারণ মানু এতা করিল মতো কাম না। সাধারণ মানু এতা হাবি মানুর সম্মুখীন না, হাব্বি কাম কাজ বেলিয়া নিজর স্বার্থ এরা দিয়া সেবামূলক ব্রত ইয়া রোগমুক্ত করি মানব জাতি আহানরে। এরে সাদে যে চেষ্টা এবং তার দৃঢ় প্রতিজ্ঞা আমি সাধারণ মানুর পক্ষে চিন্তার বোঝা। কারণ সাধারণ মানু যেপিতেও তার লিপ্সা লালসা থার। তা ইলতাই এতাত্ত গজে কায়া কোনো লিপ্সা লালসা নেই, তার গারিগত কোনো অহংকার নেই। তার কয়েকদিন আগে ভিডিও আগো চাসিলু, আরম্ভ আগে। তা এতা করিয়াও গরর আল দরানি, আলর মেশিন আনলো আল দরানি বন্ধ করেসে। ও তার হাদি তাইয়া পাতা, যেবাকা ফ্রি অর পাতা মানুরাং দিলা। তা না হমা বিসারার, না দক্ষিণা বিসারার, কিত্তাও না করে, এক মনে হুদ্দা পাতা আনবি দিয়া যায়। তা নিজরে দৌগ না মাতের, না কোনো কিত্তাহান না মাতের। ইমে সেবাহান, ইমার প্রসাদ বিতরণ করে। এরে যে উদারতা, আর হুদ্দা মি তারে ধন্যবাদ নাত্ত, তার পরিবারর মানুরেও অশেষ ধন্যবাদ দেনার মতো। এই যুগ এহানাত এবাকায় মানুর ভিতরে পরিবার আহানাত যেবাকা আগো দুগো 10-12 গো আইলেও ও পরিবারর মানুয়ে সহ্য করে নুয়ারতারা। যদি উপত কোনো আনার পিঠিত কোনো উদ্দেশ্য থার বা তার পারিবারিক উন্নতির ব্যাপারে থার বা কোনো আহান পানার আশা থার মানু আইতরা, উপেই মানু যে তারও অ্যাকসেপ্ট করতা, কিন্তু এপেই পানারতা কিত্তাও নেই, হুদ্দা দেনারতা। ডক্টর আগই চারতা তার ফিস বিনিময়ে নিয়া যে কোনো যেটা সেবা করতারা, এতা হাব্বি পয়সার বিনিময়ে করতারাতা, আর্থিক বিনিময়ে। মন্দিরগত গেলেগাও, মন্দিরর বক্স আগ থার, প্রণামী বক্স আগ, ঔগত দেনা লাগে। মসজিদ, যেপেইত গেলেগাও, এসাদে প্রণামী বক্স থার। তার উপরে নাইদার কোনো প্রণামী বক্স আছে, না ধূপকাঠি আছে, না মোমবাতি আছে। কোনোতাও দেনারতা না লাগে। কিন্তু তথাপিও তা এতা হাবি ধৈর্য ধরিয়া মানুর এক মনে সেবা করের। এহান কিন্তু অলৌকিক এবং মানুর সমাগম এহান দেখিয়া আমি বিশ্বাস করে পারিয়ার মানু হুত্তুমেও যে এসাদে সমাজর কা, মানুর সেবার কা, মানু থাইতারাতা এ দুনিয়া। তার এরে কাহিনীহান 1.5 মাস ধরিয়া চলেছেহান। জীবনর বহু ঘরে বহু মানু পালাসি ঔহান হাইহান। মি ঔতার প্রতিক্রিয়া কেহি মি পারলে তুলতু। মি মোর ব্যক্তিগত আগ দুগরে যেবাকা প্রতিক্রিয়া হিসাবে আংকরেছিলু, তার নিজেরে এবাকা নিরাময় রূপ নিরাময় অসি মাতিয়া আমার। মি হুদ্দা আমার মানুরতা নাগই, অন্য জাতিগোষ্ঠীরতাও অনেক নিরাময় অসে। আজি মানু কারো কোনো আহ মাতিয়া নাও মাতে, মানু নিজে যাসিয়া দিতারা। অর্থাৎ মানুর মনে না তারাং গেলেগা যে আমি বানাইতাঙাই, তার আশীর্বাদ। অর্থাৎ এসাদে যে গাঙ আহানাত, এসাদে যে মানব সেবার যে চিন্তাহান, তার মনহানাত আসিল আর তাহান করে পারাহান। তার মন এবং আত্মা এসাদে সেবামূলক আহান করতৌ, করানির মানসিকতা আসে আর এহান করিয়া যারগাহান। যার বিনিময়ে না তা প্রণামী বিসারার, না তারে হমা দেনা কা মাতের, হাব্বি জিনিসেত্ত তা দূরেই থানা কা মাতের, হুদ্দা প্রসাদহান দেরহান। তা নিজেরে কোনোদিন বাবা নাও মাতে, কিত্তাও নাও মাতে, হুদ্দা ইমার সেবা। প্রসাদ পাতাও তা প্রসাদ হিসাবে। তে এরে যে মহান সেবারি এগরে আমি চিন্তা করতে গেলেগা, তার পরিবারর মানু তারে যে এ কাম এহানাত সহায়তা রাখার তানুরে শতকোটি প্রণাম। যে পরিবেশহান আমি দেখিয়ার তার জিরানির সময় পর্যন্ত নেই, কিত্তাহান নেই। এমনকি মি হুল্লু, তার উপরে নেশাগ্রস্ত মানুর বা ব্যভিচার মানুর কোনো স্থান নেই। ঔতাই আগুইয়া যেবাকা সেবা করানি ভলান্টিয়ার করানা গাছলা তানুরে উল্টা তাল করেছে। তার উপরে ব্যবসা করানি না দে, মানু আয়া যেন এগো ব্যবসা স্থান না নতকা। এসাদে চিন্তাধারা পর্যন্ত গজিয়া উঠেছে। বর্তমানে জেলা কর্তৃপক্ষত্ত সিকিউরিটি অ্যালটমেন্ট করলা, timing, time frame দিলা, বিয়ানকার 9:30টাত্ত 1:30টা, পিছেদে 3টাত্ত 7টা। এরে যে টাইম ফ্রেম আহান দিয়া তারে খানি স্বস্তি দিলা। মোর আজিকার ভিডিওগর উদ্দেশ্য ইলতাই, মানুর যদি অন্তরে সেবামূলক ভাব থার, জীবনে দেনারতা থার, ঔহান অইলে ঠিক সময়হান আইলে তা মানু আগে দেনা পারতা। আজি আমার সাধারণত আমার মানুর ভিতরে এরে পৈলাকার ঘটনা। আমি আগে না হুনেছি, কোন সাধুগর কথালো নুরা মুক্ত অসি, কোন সাধুগর প্রসাদলো মানু বালা আসি। আজি 2025-এ আয়া গরবনর এরে যে সত্যবাবু সিনহার x defence person আগো সত্যনিষ্ঠা এবং সেবা উত্তম ইতিহাসর স্বর্ণাক্ষরে এক সন্ন্যাসী আগ হিসাবে লেখা থাইতই। তার সন্ন্যাসীহান অইলতাই মানব সেবাহান, মানুরে রোগমুক্ত করানিহান। যুগে যুগে যুগর অবতার ও তার অবতারহানও আমি ধরিয়া নেনা লাগতই। যে এসাদে জিনিস আহান করিয়া, হাব্বি জিনিসেরও কাম করতে, ঔতার বিনিময়ে তানু কিতা পানা মনেইতা। আজি তার যে মানু সমাগম, 40-50 হাজার, 40-50 হাজার মানুর লগে দেহা করানি অত সহজহান নাগই। হুদ্দা আতহান বিলার উহান কতিহান ঠুকুরে থাইব। এবং এসাদে ধৈর্য ধরিয়া হুদালা গাড়িগলো থায়া, মানু এতা উবাইতে লাইন ধরতে হিন পেইতারা, কিন্তু তা এতা হাবিরে সার্ভিস দিয়া যারগা। এহান খুব চিন্তার ব্যাপারহান। ভগবান দুর্গা ইমার কৃপা করো, তা আরাকউ সুস্থ ইয়া সমাজরে আস্তা মানব জাতিরে রোগমুক্ত করানির তার কাম এহান এবং তার চেষ্টাহান আরাকউ সফল। আজি এহান মাতিয়াই এই তার ভিডিও ক্লিপ কতহান তুলিয়া ধরতু। ধন্যবাদ। রোগী আছে, সবাই সুস্থ হয়ে যাক। তে আজকে আমি একটা সত্যি ঘটনা বলি। আপন দিদি একজন এইরকম অনেক শুনিয়া, তখন আমারও দিদি গেছেন এইরকম পাতা বাবার কাছে। আর এই পাতা বাবার ওষুধ খাইয়া আমার দিদি সম্পূর্ণ সুস্থ। আমার দিদির অসুখটা ছিল সমস্ত শরীরে জ্বলাপোড়া, এবং তা ঠান্ডা গরম সব সময় সমস্ত শরীরে খালি জ্বলতো। গুয়াহাটি গিয়া দুই তিনবার দেখাইছি, কিন্তু কোনো রোগ সারছে না। এই পাতা বাবার ওষুধ খাইয়া আজকে দিদি সম্পূর্ণ সুস্থ। কালকে আমার দিদি আমারে ফোন করে কইরা যে তুইও যা, এখানে গিয়া পাতা বাবার ওষুধ খাইলে সম্পূর্ণ রোগ সুস্থ হইব। তো বন্ধুরা, গুয়াহাটির মতো এইরকম জায়গা গিয়া ডাক্তারে সুস্থ করতে পারছে না রোগ, আর এই পাতা বাবার ওষুধ খাইয়া আজকে আমার দিদি সম্পূর্ণ সুস্থ। আমি কোনো মিছা কথা কইরাম না, সত্যি কথাই কইরাম। তো বন্ধুরা, আমি একটা কথা সবাইরে কইতাম চাইরাম, যে যে এখনো গেছো না, সবাই তাড়াতাড়ি যাও পাতা বাবার এখানে। মহালয়ার আগ পর্যন্ত পাতা বাবার পাতা সবাইরে দিবা। আর এই পাতা বাবার এখানে হাজার হাজার মানুষের ভিড়, এখানে কোনো টাকা পয়সা লাগে না। প্রায় 2-3 কিলোমিটার দূর পর্যন্ত মানুষের লাইন, হাজার হাজার মানুষের লাইন এই পাতা বাবার ঔষধের লাইন। মা দুর্গার আশীর্বাদে আজকে হাজার হাজার মানুষ সুস্থ হইরা এই পাতা বাবার এখানে গিয়া। যারা যারা বিশ্বাস করে, তারা বিশ্বাসে ফল পাইরা, আর যারা বিশ্বাস করে না, বিপরীত। ওইতার লাগি আমি সবাইরে কইরাম, আজকে আমি কোনো ফেক ভিডিও করলাম না।